오케이, 그다음 계속해서 가볼까요? Why don't you stay with me? 그렇죠. 넌 나랑 같이 머무르는 게 어떻겠니? Why Why don't don't you you stay stay with with me? me? Why don't you stay with me? Why don't you stay with me? 계속해서 Why don't you buy that? 그렇죠. 저거 사는 게 어떻겠니? Why Why don't don't you you buy buy that? that? Why don't you buy that? Why don't you buy that? 계속해서 다음 사람. Why don't you meet him? 그렇죠. 그 남자 만나보는 게 어떻겠니? Why Why don't don't you you meet meet him? him? Why don't you meet him? Why don't you meet him? 오케이, 다음 사람. Why don't you? 모르겠어요. 뭐죠? Why don't you give it up? 그렇죠. Give up이 포기하다예요. 그것을 포기하는 게 어떻겠니? Why Why don't don't you you give give it it up? up? Why don't you give it up? Why don't you give it up? Give it up? Give it up? 오케이. 그다음 계속했어. 다음 사람. Why don't you wear this? 오케이. 뭐죠? Why don't you wear this on? 오케이, 이거 한번 입어보는 게 어떻겠니? Why Why don't don't you you try try this this on? on? Try on이 입어보다라는 뜻이고요. 시험 삼아 이것은 this죠. Try this on 붙이면 되겠어요. Why don't you try this on? Why don't you try this on? 이렇게 해서 다음 사람 there죠. There. 오케이, 계속해서 here죠. Here. here. 오케이, 그다음에 stay. Stay. 그래서 stay with me. Why don't you stay with me? 였고요. 오케이. With. 그쵸. With. Why don't you stay with me? 할때 나왔고요. 그 Bye. 다음. Bye. Why don't you buy that? 할때 나오고요. 그 다음. Take off. Take off. Take off? Take a day off. 하루 쉬는 거. Take a rest. Take a break. 이런 거죠. Take a rest. Take a rest. 휴식을 취하다. Take Take a a rest. rest. Take a rest. 그러면 넌좀 쉬는 게 어떻겠니? Why don't you take a Why don't you take a rest? Why don't you take a break? 이런 거. 좀 쉰. Take a break. Take a rest. 쉬다란 뜻이에요. 많이 쓰이니까 이런 것들은 통째로 알아놔야 돼요. 됐습니까? 자전거 타다. Ride 이렇게 이런 식으로. 됐습니까? 둘러보다. Look around. 이런 식으로. Take a rest도 같이. Take a rest. 혹시 소풍 가다 아나요? Go on a picnic. 그렇죠. Go on a picnic이죠. 이런 것들 많이 쓰이는 표현들은 통째로 익혀놔야 돼요. Go on a picnic, take a rest, give up, try on 이런 것들. Take a rest. Take a rest. 오케이. 그다음 계속해서 누구 차례지? Take a test. Take a test. 시험 좀 쳐보는 게 어떻겠니? Take a Why don't you test. take Take a a test? test. Take a test 하면 되겠죠. 그다음 계속해서 Go with me. 그럼 나랑 같이 가는 게 어떻겠니? Why Why don't don't you you go go with with me? me? Go with me. 오케이. 그래서 이거는 여러분들 중학교 1학년 올라가면 제일 먼저 이것부터 대화, 그러니까 중학교 가면 책이 어떻게 돼 있냐면은 뭐 1과부터 12과 정도까지 배우게 돼 1년 동안. 그렇고요. 그다음에 책이 한 과마다 뭐 비슷한 게 계속 반복돼요. 한과 안에는 뭐 말하기, 듣기, 그다음에 쓰기, 그다음에 읽기 이런 것들이 있고요. 읽기를 본문이라고 그러고요. 말하기에서는 뭐 이런 것들, 이런 패턴 영어에서 했던 것들이 많이 나올 거예요. 그중에서 상대방에게 뭐뭐 하자라고 하는 이 Why don't you는 1학기 때 배우게 될 거예요. 오케이. 그다음에 새거 하나는 뭐죠? A new one. A new one. 그럼 새거 하나 사는 게 어떻겠니? Why Why don't don't you you buy buy a a new new one? one? Why don't you buy a new one? 뭐 휴대폰 고장 나가지고 AS 받으러 갔더니 고쳐줄 아저씨가 Why don't you buy a new one? 이러면 안 되죠. 그러니까 고쳐줘 주셔야죠. A new one. New one. 오케이. 그다음에 그래서 buy a new one이죠. 새거 하나 사다 Buy buy a a new new one. one. 오케이. 그다음에 어른이 되다 뭐죠? Grow up. Grow up. Grow 하면 자라다고요. Up 하면 완전하게 라는 뜻을 갖고 있으니까 뭐 up은 위로라는 뜻도 있고요. 완전히 라는 뜻도 있어요. up은. 때문에 grow up 하면 다 자라다 어른이 되자 철좀 드는 게 어떻겠니 이렇게 할수 있겠죠. 철좀 드는 게 어떻겠니? Why don't you grow Why don't you grow up? up? Grow up. Okay. 그다음에 포기하다 give up. 그것을 포기하는 게 어떻겠니? Why Why don't don't you you give give it it up? up? 그다음에 한번 입어보다
try on. 그럼 this를 한번 이거 한번 입어보는 게 어떻겠어요? Why don't you try this on? Try on. 네, 이런 것들 내일 쓰기 시험 준비해 주시고요. 그다음 계속해서 선생님이 중요한 문장들 표시해 봤어요. 내일 이제 지금까지는 통문장이 선택이었죠. 이제 쓰기를 하겠어요. 그중에 별표한 문장들 통으로 쓸 거니까 준비해 주시고요. 네, 됐습니까? 오케이, 그동안 많이 했잖아요. 그렇죠? 오케이, 그래서 이거 뭐였더라? 첫 번째 이거. 메모리얼 닥터 마틴 루터 킹 주니어 이즈 인 워싱턴 디씨. 는 아니죠. 아니죠. 그렇죠. 어디에 또 그렇지. A memorial to Dr. Martin Luther King Jr. A memorial to Dr. Martin Luther King Jr. 한번 길어봤자 in 그것이 있다. It is in Washington DC. in 빼먹지 마세요. 됐습니까? A memorial to Dr. Martin Luther King Jr. is in Washington, D.C. Memorial to Dr. Martin Luther King Jr. It is in Martin, in Washington DC였고요. 그 다음에 얘도 중요한 문장으로 꼽았는데요. 이거는 패턴 좀 이따 수업할 패턴에도 나오죠. 왜 해야 되는지 물어볼 때 이렇게 하는 거죠. 그렇죠. 우리가 왜 해야 됩니까? Why do we? 그렇죠. 내가 왜 해야 됩니까? Why do me? Why do I? 그렇죠. Yeah. 너는 왜 해야 되는 거니? Why do you? Why do you? 그렇죠. 그들은 왜 해야 되는 겁니까? Why do Why do they? 이제 좀 달라집니다. 그는 왜 해야 됩니까? Why do he? Why does he? 하겠죠. 그렇죠. 맞습니까? 그녀는 왜 해야 됩니까? Why does she? 이렇게 해야 되겠죠. 그래서 그를 기억하다. He remember. Remember him이죠. 그렇죠. 그를 기억하다. Remember him. 그렇죠. He remember 하면 그가 기억하는 거 아닌가요? 그렇죠. 그를 기억하려면 remember him이죠. 맞습니까? 음식을 먹다가 food eat이 아니죠. 음식 먹다는 뭐예요? food eat 하면 음식이 먹는 거니까 거꾸로 하면 안 되겠어. 그런 것들 우리말하고 순서가 다르기 때문에 선생님이 통문장 끊어읽기 이러면서 여러분들한테 계속해서 세뇌시키고 있어요. He remember 아닙니다. 이거 remember him이었죠. 그래서 왜 해야 되는지 물어보는 거고요. 이거 패턴처럼 쓸수 있어. Why do we go there? Why do we stay here? 이렇게 갖다 붙이면 되겠죠. 여기 머물다. Stay Stay here. here. 우리가 왜 여기 있어야 되지? Why do we stay here? 우리가 왜 그를 기억해야 되지? Why do we remember him? 이었죠. Why do we remember him? Why do we remember him? 오케이. 그 다음에 꼽은 중요 문장으로는 이 문장을 꼽았습니다. 오케이. 이 문장을 꼽은 이유가 뭘까요? 이 문장이 왜, 그렇죠. 앞잡이시가 많았어. 그리고 우리말하고 달리 뒤에서 꾸며주죠. 그래서 그것 때문에. 오케이. 공정한이 뭐죠? 공정한. Fair. 그렇죠. 그럼 공정하다 하고 싶으면 Be fair. 하면 되겠죠. 그렇죠? 공정하지 않았다고 싶으면 be not Be not fair. fair. 하면 되겠죠. 자, 이 부분. 그 당시에 많은 법들. 암만 길어봤자 They. they. 그렇죠. 그럼 그것들이 지금 공정하지 않으면 they are not fair죠. 맞습니까? 근데 지금도 공정하지 않은 게 아니고 과거에 공정하지 않았죠? 그러면 are의 과거형이 뭐죠? 그렇죠. 그것들은 과거에 공정하지 않았습니다. They They were were not not there. there. 그다음에 요거 뭐죠? Two. To죠, to. 그렇죠? 됐습니까? 지민한테 물어보는 이유가 있겠죠. 흑인들에게 to Two black black people. people. 그래서 이 문장 간단 버전. They were not there to to black black people. people. 원래대로. 자, 우리말과의 차이점이 있기 때문입니다. 얘들 전부 다 앞잡이씨가 달려있는 어떤 시제라서 다 뒤로 가있죠. 그래서 이 문장이 뭐였더라? Many laws in the South at that time were not fair to black people. Many laws in the South at that time were not fair to black people. 앞잡이씨가 많아가지고 좀 짜증나는 문장입니다. Many laws in the South at that time were not fair to black people. 오케이. 그 다음에 법이 흑인과 백인들을 분리된 상태로 분리시켰습니다. 우리가 억지로 영어스럽게 써놓은 거예요. 맞습니까? 그냥 이게 만약에 그냥 한글로 된 책이었으면 법이 흑인과 백인을 분리시켰습니다. 이렇게 써놨겠죠. 맞습니까?
막 억지로 이렇게 영어스럽게 쓴 이유는 여기에 어떤 구조가 들어있기 때문이죠? 우리가 단어 할 때 뭐가 들어있죠? 그렇죠. keep a 어떤이 들어있기 때문에 문장도 중요한 문장으로 꼽았습니다. 이것도 패턴처럼 쓸 수가 있어요. 뭐 예를 들어서 뭐 나는 우유를 차갑게 보관한다, 유지시킨다 이런 거 할 때 여기 쓸 수 있겠죠? 그럼 나는 보관합니다. I keep 그 우유를 the milk 어떤 상태 cold 이렇게 하면 되겠죠. I keep the milk cold 하고 똑같은 구조입니다. keep a 어떤 상태, a를 어떤 상태로 계속 유지시킨다. 오케이. low가 아니고 lose죠? 네. 그렇죠. 그 다음에 유지시켰던 거 언제 일이야? 과거. 그렇죠. 다 됐네요. 가볼까요? Lose kept black people and white people separate. 됐습니다. Lose kept black people and white people separate. 됐습니다. Lose kept. Lose kept black people and white people separate. A를 어떤 상태로 유지시키다. Keep A 어떤 때문에 중요 문장으로 꼽았고요. 그 다음 문장. 이 문장을 꼽았습니다. 흑인들은 시내버스의 뒤쪽에 앉아야만 했었습니다. 요것 때문에 얘기하겠죠? 그렇죠. 과거에 뭐뭐 해야만 했었다가 뭐였더라? Had to. 그럼 앉아야만 했었다? Had to sit. 예, 그 다음에 또 앞제비씨도 좀 보이죠? 그렇죠? 절로 가, 절로 가. 뒤쪽으로 가. 손가락질 하니까 이건 뭐지? At the backs of city buses. At the backs of city buses. At the backs of city buses. 오케이, 그럼 이 문장이 뭐죠? Black people had to sit at the backs of city buses. 아, 오케이, 잘 좀 하시네요. Black people had to sit at the backs of city buses. 오케이, 그 다음에 계속해서 앞좌석이 한 개는 아니겠죠? 여러 개겠죠, 그쵸? 앞만 길어봤자 day 그쵸? 그 다음에 있었다가 뭐죠? were 그렇죠. 그것들이 있었다. They were to for white people. 백인들을 위해서 for white people. 오케이, 그래서 얘는 영어로 뭐죠? The front seats. 가볼까요? 그래서 the front seats were for white people. 다 같이 the front seats were for white people. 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 뭐 얘는 중요 문장 아닌데 were 때문에 한번 짚어봤고요. 그 다음에 이 문장 왜 중요하다고 했을까요? Want to. 그렇죠. Want to 도죠. 됐습니다. 누가 A가 뭐뭐 하기를 원한다 라는 패턴이 들어있죠. 변하다. Change. 변하는 거. To change. 됐습니까? 오케이. 원했던 거 언제? 과거. 오케이. 그럼 다 됐네요. 그렇죠. 네. 이건 뭐죠? 영어로 그 불공평한 법. The Apollos. 오케이. 그렇죠. 그럼 가볼까요? Dr. King wanted the Apollos to change. 됐습니다. One day to do. Dr. King wanted the unfair laws to change. 오케이. 그래서 뭐 정의로운 사람, 정의심 있는 사람이었죠. 자, 그 다음 문장. 너무 많다, 그렇지? 별표하는 게. 좀 이따 좀 풀려야 되겠다. 어쨌든 중요하다고 생각되는 문장들 보겠습니다. 그는 많은 사람들에게 그 몸을 바꾸는 방법에 대해서 말했습니다. 그는 말했었다. He talked. To many people about how to change the laws. 다 같이 he talked to many people. He talked to many people about how to change the laws. How to change the laws. He talked to many people about how to change the laws. 오케이. 그 다음에 킹 목사는 변화를 만들기 위해서 평화로운 방법 사용하기를 원했습니다라는 문장은 누가 뭐 했습니다? 뭐뭐 하기 위하여 라는 거 됐습니까? 뭐 이건 되게 많이 쓰일 수 있는 표현이야. 나는 학교에 갑니다. 친구들과 놀기 위하여. 이런 거 있잖아요. 그렇죠? 네. 그러니까 뭐 하기 위해서 뭐 한다라는 건 우리도 많이 쓰지만 영어에서도 매우 중요한 표현 중에 하나예요. 뭐 나는 오늘 아침에 원래는 뭐 평상시에 8시에 일어났는데 오늘 아침에는 새벽 6시에 일어났어요. 뭐 숙제를 안 한 숙제를 하기 위해서 이런 거 많이 하죠. 그렇죠? 엄마가 야! 너! 응? 초록공원에 어디 왜 갔어? 물어봤어. 그렇죠? 그러면 저는 뭐뭐 하기 위하여 초록공원에 갔습니다. 어머니, 저는 친구들과 함께 모여서 그룹 숙제에 대해서 토론을 하기 위해서 초록공원에서 진지한 대화를 나눴습니다.
이렇게 얘기하잖아. 맞습니까? 아, 전화로 하면 될 건데. 그래서 뭐뭐 하기 위해서 뭐 했다라는 표현은 엄청나게 많이 쓰이는 표현이기 때문에 아주 중요한 표현 중에 하나예요. 오케이. 그래서 이것도 이번에는 뭐 평화로운 방법 사용. 자, 평화로운 방법을 사용하다라는 말이 있죠. 그렇죠? 그래서 사용하다가 뭡니까? Use peaceful ways. 내가 필요한 건 평화로운 방법들을 사용하다가 아니고 평화로운 방법 사용하는 것을 원한다니까 어떻게 하면 되겠죠? 네. 다 됐습니까? 네. Okay, Dr. King wanted to use peaceful ways to make changes. To make a change 아니지, 그치? To make changes. 아, 선생님 다 기억하고 있죠? 나쁜 사람, 그렇지? 맞습니까? 선생님 참 나빠요. 그래서 여러분 뭐 틀렸는지 막 다 기억하고 있다가 이거 왜 틀렸어? 막 이러죠. 맞습니까? 오케이. Dr. King wanted to use peaceful ways to make changes. 오케이. 뭐야? 지훈이도 요거 틀린 적 있죠? 맞습니까? 평화로운 방법을 사용하다라는 말을 to를 붙여서 사용하는 것을 원했다. 맞습니까? 변화를 만들기 위해서 to make changes. 그렇죠? 네. 아팠던 여파가 좀 있었어, 그렇지? 그러니까. Dr. King wanted to use peaceful ways to make changes. 오케이, 그다음 문장. 자, 여러분도 참, 아 맞다, 그거 말한다는 게 깜빡했네. 이거 말해줘야 되겠더라. 그렇잖아. 네. 그렇지, 수진아. 그치, 지훈아. 이거 말, 선생님 얘기해줘야 될 것 같잖아, 그치? 네. 이 네는 무슨 뜻이에요? 그 다음에. 그 다음에, 그때. 이 뜻이죠? 네. 그쵸. 이 네는 무슨 뜻이에요? 뭐뭐보다 더. 그쵸. 이 네는 뭐뭐보다. 이런 뜻으로써, 어떤 사람들보다 다른 사람들을 더 잘 대해주는 것은 법에 어긋납니다 할 때 이 네를 쓰는 거죠. 다른 사람들보다 than other people. 맞습니까? 그 다음에 어제 단어 시험에서는 그렇죠. 이 대를 써야 되는 문제가 하나 있었죠. 네. 헷갈려 하더라고. 두 자 막 써서 쓴 친구도 있고요. 그렇죠? 바꿔서 쓴 친구도 있고. 내가 그랬나? 수진이 선생님 무슨 얘기하지? 둘 다 썼던 것 같은데. 그러니까? 오케이. 기억이 안 나? 난 모르겠어. 난 그런 짓을 한 적이 없다고. 그렇습니까? 오케이. 그래서 그건 그렇고요. 자, 세상에 이미 너무 많은 미움이 있었다죠. 네. 그렇죠. 완벽한 문장이죠. 네. 그렇죠. 세상에는 이미 너무 많은 미움이 있었다라는 것. 그 짓 하는 게 누구였더라? 네. That. 그렇죠. 그렇습니까? 그래서 he said that there was already too much hate in the world. 그렇습니까? In the world도 통째로 알아둬야 돼요. 이 세상에 in the world. 그렇습니까? He said that there are already too much hate in the world. He said there was already too much hate in the world. 오케이. 그다음에 계속해서 그들은 불공평한 법률에 반대하기 위해서 행진했습니다. 반대하다가 뭐죠? 아니 그냥 반대하다. Say no. 그래서 say no to 누구 하면 되겠지, 그치? 근데 뭐 내가 필요한 건 반대하다라는 말이 필요한 게 아니고 반대하기 위하여니까 어떻게 바꾸면 되죠? To say no to until no. 이렇게 하면 되겠죠. 그러니까 자 이거나 똑같은 거예요 사실은. 그렇죠. 이것도 뭐뭐 하기 위해서 to make changes 하기 위해서 use peaceful way 하기를 원했다고. 이건 뭐 하기 위하여? 불공평한 법률에 반대하기 위하여 뭐 했다? 행진했다. 왜? 라는 질문에 대한 대답이 있는 거지. 그렇죠? 네. 그들은 왜 행진했습니까? 불공평한 법률에 반대하기 위하여. 됐습니까? 오케이. 그래서 그들은 행진했다. They marched. Where? To say no to unfair laws. They marched to say no to unfair laws. 오케이. 그 다음에 이것도 뭐뭐 하기 위하여 뭐 했다도. 이거 전부 다 뭐뭐 하기 위해 뭐 했다예요. 그렇죠? 네. 공통점. 그렇죠? 왜 이렇게 심각해? 그렇습니까? 예, 그래서 킹 목사는 이랬었다 이 말이죠. 네. 킹 목사는 이랬었다. Dr. King worked. 어떻게 이랬대요? To
with many people. 그렇죠. 다 같이 Dr. King worked with many people. Dr. King worked with many people. 왜? To get the laws changed. 됐습니까? To change the laws 해도 된다고 그랬어요. 됐습니까? 법을 바꾸기 위해서 to change the laws. To get the laws changed. 뭐 편한 걸로 골라서 쓰시기 바랍니다. Dr. King worked with many people to get the laws changed. 오케이. 그 다음에 계속해서 이런 문장들이 중요해 보입니다. 오케이. The laws changed 해야 되겠죠? 네. The laws changed in 1964. 됐습니까? 또 얘기 안 할게 이제. 오케이. 그 다음에 The new laws are much fairer. 됐습니까? much가 훨씬이라는 뜻도 있다라고 했어. much fairer. 예, 그 다음에 어떤 사람들은 다른 사람들보다 더 잘 대해주는 것은 법에 어긋납니다 라는 문장은 조금 어렵긴 한데 나중에 뭐 it으로 시작합니다. 그렇습니까? 예, 그래서 it is now against the law to treat some people better than other people. 그렇습니까? It is now against the law to treat some people better than other people. 됐습니까? 이덴이야 이건. 됐습니까? It is now against the law to treat some people better than other people. 오케이. 그 다음 이 문장. 모든 피부의 사람들은 버스에서 그들이 원하는 곳에 앉을 수 있다. 자 일단 이 부분은 우리가 단어할 때 했죠. 이 부분 뭐였더라? People of every color. 그렇죠. 앉다는 sit이죠. 네. 근데 앉을 수 있다 하고 싶으면 Can sit. Can sit이죠. 나같이 people of every color can sit. People of every color can sit. Where they want on buses. 됐습니다. People of every color can sit where they want on buses. 됐습니다. People of every color can sit where they want on buses. 그 다음 계속해서 이거 누가 뭐뭐 하는 것을 원한다 또 나왔죠. Want a to do 또 쓰는 거죠. 됐습니까? 네. 예, 그래서 Dr. King wanted all people to be free 라는 문장이죠. Dr. King wanted all people. Dr. King wanted all people. 뭐 하는 것? To be free. He wanted all people to be free. Dr. King wanted all people to be free. 오케이. 그 다음에 그는 그 법들이 모든 사람들을 위해 공평해. 이것도 또 누가 뭐뭐 하는 것을 원하는 거죠. Want a to do. 좋습니다. 오케이. 그래서 he wanted the laws to be fair for everyone. 좋습니다. He wanted the laws to be fair. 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 누구를 위해? For everyone. He wanted the laws to be fair for everyone. Okay, 그 다음에 그는 모든 피부색의 사람들이 잘 어울려진 앞으로는 잘 지낼 거야 라 그것을 모든 피부색의 사람들이 잘 지낼 것이었다. 동님 만세를 잡아왔네요. 네. 뭔가 뭘 쓰는 거다. 그렇죠. 그래서 he dreamed that people of every color would get along. 그렇죠. He dreamed that people of every color would get along. Well. He dreamed that people of every color would get along. 오케이, 그 다음 문장 우리는 자, 이 문장은 왜 했냐 뭐뭐 할 때 뭐뭐 한다 뭐뭐 할 때 뭐뭐 한다 됐습니까? 자, 우리가 그 기념관을 방문할 때 라는 말은 우리가 그 기념관을 방문한다 로부터 왔죠? 네. 우리가 그 기념관을 방문한다 We visit the memorial. We visit the memorial을 이렇게 바꾸고 싶으면 어떻게 하면 돼? When we visit the memorial. 하면 되겠죠. 됐습니까? 그래서 we remember Dr. King when we visit the memorial. 됐습니까? We remember Dr. King. We remember Dr. King. When we visit the memorial. When we visit the memorial. 하면 되겠죠. We remember Dr. King. We remember Dr. King when we visit the memorial in Washington, D.C. Okay, 그 다음에
우리는 공평한 법과 자유로운 사람들을 꿈꿨던 후의 꿈을 기억합니다. We remember네요. 그렇죠? 네. We remember his dream of fair laws and free people. 됐습니까? 오케이. 뭐라고요? We remember his dream. 그 의가 he는 아닌 것 같은데? 그 의가 영어로 뭐죠? His dream. 그렇죠. His죠. We remember his dream of Joseph. 봐봐요. 뒷문장 쫙 다 틀렸던데. 그렇죠? 왜? 모르겠어. 오. 집에서 공부할 시간이 없었어. 공부했는데 잘 안 외워졌어. 그렇죠. 다시 we remember his dream of fair laws. We remember his dream of fair laws and free people. We remember his dream of fair laws and free people. We remember his dream of fair laws and free people. We remember his dream of fair laws and free people. Okay, 그 다음에 우리는 킹 목사가 시작했던 그 일을 계속 수행하고 있습니다. 이거 뭐지? 대시주 대. 지금부터 무슨 시작하겠습니다? 어떤 시작하겠습니다. 네, 그러면 이 부분 이루어서 That Dr. King That Dr. King Begin의 과거형 뭐? Began 됐습니까? 그러면 The work that Dr. King began 됐습니까? 킹 목사가 시작했던 그 일 The work that Dr. King began 됐습니까? Began, begin의 과거 We carry on the work. 우리는 그 일을 계속하고 있어. We carry on the work that Dr. King began. We carry on the work that Dr. King began. We carry on the work that Dr. King began. 오케이, 이 문장은 우리말과 다른 점이 있기 때문에 꼽았겠죠. 됐습니다. 어떤 일, 김 목사 시작했던 일. 뒤에서 앞으로 꾸며주는 거 우리말에 없지만 영어엔 이렇게 있기 때문에 차이가 나면 We carry on the work that Dr. King began. 됐습니까? 오케이. 그래서 이게 선생님이 별표한다고 여러분들 것도 별표가 되는 건 아니잖아. 네. 그렇죠? 다 외워요 그냥? 아니요. 선생님이 조치를 취해주면 되죠. 못 가질 거. 계속 공부했어. 선생님한테 너무 들어오는데? 이렇게 할까? 쓰러져 일단 스캔이랑 이렇게 하면 되겠네. 이렇게 말고 이렇게 해서 줘야지. 여러분 쓰는 거 힘드니까. 인쇄 누르고 리스트 누른 다음에 이렇게 하면 되겠지? 와. 이렇게 해서 여러분들이 이걸 프린트해주면요 어떻게 공부하면 되겠어요? 이쪽 편 가리고 그렇죠? 이쪽 편 이렇게 종이로 반으로 접으면 되겠죠? 반으로 접어서 한글 있는 쪽 보고 영어로 말한 다음에 맞는지 보고 이렇게 하면 되죠. 그렇죠? 됐습니까? 오케이. 파이팅 하시고요. 자, 그래서 시작하겠습니다. 대표님이 오래 기다리겠습니다. 여러분들한테 그냥 해오라고 하려다가 힘들어 할 것 같아서 선생님이랑 같이 하기로 했어요. 어디지? 그 나오는 거 좀 이따가 3반 친구들한테 좀 나눠주세요. 네. 그쵸, 좀 어렵죠. 3개를 못했죠.
어. 두 번째 걸 못했죠. 그러셨군요. 첫 번째 패턴은 아까도 중요 문장을 했던 Why do we remember 입니다. 왜 해야 되는지. Why do I? Why do you do homework? 뭐, why do you do homework? 너 숙제 왜 해? Why do you do homework? 우리는 숙제를 왜 하는 거지? Why do we do homework? 네. 그렇죠? 우리 공부를 왜 하는 거지? Why do we study? 네. 우리 영어 공부 왜 하는 거지? Why do we study English? English 영어가 공부하지 마시고요. English study 아니고요. 아, 네. 오케이, 네. 그러면 여러분들 혹시 해왔나요? 네. 해본 거, 오, 해왔어? 숙제를 먼저 빼고 했어요. 숙제를 빼고 했어요. 말장부에서 뒤에 조금 가는 거. 네. 오, 뒤에까지 다 했어요. 뒤에는 안 했어요. 자, 어, 우리말로 먼저 해보자. 어, 어떤 얘기 만들어 볼까? 우리말로, 한글로. 어, 우리가 어. 왜 거기를 청소해야 하나요? 아, 그 좋네요. 우리가 거기 청소 왜 해야 되지? 뭐 이런 얘기네요. 괜찮네요. 오케이. 그러면 아이고. 우리는 왜 거기를 청소해야 되나요? 오케이, 거기 말고 좀 구체적으로 해보자. 교실 해볼까요? Yes. 우리는 왜 교실을 청소해야 되나요? 아, 청소하기 싫은데 스님 청소하고 집에 가래. 그렇죠. 그럼 우리는 왜 청소해야 됩니까? 이거죠. 청소하다가 뭐죠? 그렇죠. 우리도 왜 청소해야 됩니까? Why do we clean? 하면 되겠네요. 이거 대문자 돼 있네요. Why do we clean the classroom? 그렇죠. Why do we clean the classroom? 그렇습니다. 우리는 교실 청소 왜 해야 돼요? Why do we clean the classroom? 왜? Why? 우리는 청소합니까? Do we clean? 무엇을? The classroom. Why do we clean the classroom? 오케이, 그 다음 거 우리말로 먼저 해볼게요. 무슨 얘기 해보고 싶어요? 아까 잔소리가 있고 또 아무거나 해보세요. 어때요? 우리는 왜 한글을 기억해야 하나요? 우리는 왜 한글을 기억해야 됩니까? 어, 우리는 왜 한글을 기억해야 하나요? 자, 우리는 왜 한글을 기억해야 하나요?는 조금 어색한 것 같고, 우리는 한글을 왜 배워야 하나요?로 할게요. 됐습니다. 우리는 한글을 왜 배워야 하나요? 오케이, 그러면 왜? Why? 우리는 배우나요? Do we learn? Do we learn? Why do we learn? 한글? Korean. 하면 되겠죠. Why do we learn Korean? 됐습니다. 우리는 한글을 왜 배웁니까? Why do we learn Korean? 아, 오케이. 그 다음 계속해서 세 번째 거 우리말로 먼저 해볼게요. 무슨 얘기 만들어 볼까요? 괜찮아. 단순할수록 좋아, 패턴. 우리는 왜 걸어야 된다? 아, 우리는 왜 걸어가야 됩니까? 오, 좋네. 우리는 왜 어디로 걸어가야 된다 그럴까? 이렇게 하면 되겠네요. 그렇죠? 우리는 거기에 왜 걸어가야 돼요? 이렇게 좀 바꿀게요. 됐습니까? 그러면 왜? Why? 우리는 걸어가나요? Do we walk? Do we walk? 거기에? Where? 그렇죠. 됐습니까? 우리 거기 왜 걸어가요? Why do we walk there? Why do we walk there? 됐습니까? 우리는 학교에 왜 걸어가야 돼요? Why do we walk to school? 그렇죠? 네! 됐습니까? 오케이, 그래서 왜 해야 되는지 네 가지 질문 됐네요. 우리는 그 남자 왜 기억해야 돼요? Why do we remember him? 우리는 교실 청소 왜 해야 돼요? Why do we clean the classroom? 우리는 한글을 왜 배워야 돼요? Why do we learn Korea? 우리는 거기 왜 걸어가야 돼요? Why do we walk there? 됐습니다. 오케이, 그 다음 패턴을 만든 문장 읽어볼까요? Many laws in the South at that time were not fair to black people. 됐습니다.
이어가시고는 at that time 어쩌고저쩌고 그 당시에 뭔가가 어땠다 이런 얘기 하란 말이죠. 그 당시에 뭔가가 어땠다 맞습니까? 그래서 그 당시에 사람들은 뭐 배가 고팠습니다 뭐 이런 거 하란 말이죠. 그렇죠? 오케이. 한글로 먼저 해볼까요? 그 당시에 누가 어땠다 그럴까? 그 당시에 강아지가 배고팠습니다. 좋아해. 강아지라고 하려니까 뭐가 좀 걸리네요. 누구 때문에? Were 때문에. 그렇죠. 그래서 강아지들이 어땠다? 배고팠다. 그 당시 강아지들은 배가 고팠습니다. 됐습니다. 그 당시에 어떤 강아지들? 그 강아지들. 됐습니까? 그러면 그 당시에 그 강아지들이 배고팠다. The dogs at that time were. The dogs? 네. The puppies. The puppies at that time were. Hungry. 이러면 되겠네요. The puppies at that time were. Hungry. 됐습니까? 오케이. 그 당시 강아지들은 배가 고파 했었어요. The puppies at that time were hungry. 됐습니까? 오케이. 그 다음 계속해서 한글로 뭐라 해볼까? 그 당시에 누가 어땠다? 그 당시에 남부에 많은 법들은 백인들에게 더 공평하였습니다. 그 당시에 그 당시에 한국인들은 어땠다 그랬다? 그 당시에 한국인들은 그 당시 신라 시대 한국인들은 고려 시대 한국인들은 조선 시대 한국인들은 1987년도에 한국인들은 힘들었었다. 힘들었었다. 좀 표현하기 어려울 건데 힘들었다는 게 생각보다 여러분들 좀 어려운 단어를 써야 될까? 그 당시에 한국인들은 그 당시 피곤했다. 아, 그렇지. 그 정도 합시다. 그 당시에 한국인들은 피곤했습니다. 됐습니까? 오케이. 그럼 그 당시 한국인들은 이렇게 하면 되겠어요. The Koreans. The Korean 해도 돼요. The Korean at that time were tired. 아, 그 당시 한국인들은 피곤했습니다. The Korean at that time were tired. 됐습니까? 네. 오케이. 그 다음 그 당시에 누가 어땠다 그럴까? 그 당시에 잘 못 지어내네요. 그 당시에 자동차 어땠습니다 아까? 빨랐습니다. 그렇죠. 그 당시 자동차는 가격이 비쌌습니다. 이거 봅시다. 그러니까, 오케이. 그러면 더. Cars at that time were expensive. The cars at that time were expensive. The cars at that time were expensive. 그때를 아십니까? 그 당시의 차량. 차량 혹시 알고 있다고 생각하는 건 아니겠죠? 아, 죄송합니다. 오케이. 그 당시에 뭐가 어땠다 패턴까지 오늘 했습니다. 두 가지 패턴. 네. 오케이. 보겠습니다. 오케이.